아, 달겸이 인스타 올랐어요? 각자 재밌었던 부분 스포 하나씩 말씀해 주세요. 질문하고 멤버들 이렇게 안 하는 아 그때 안 했던 게 너무 재밌었던 것 같아요. 여러 우리가 사이 좋아진 거 같아요. 사이가 좋아졌어요. 맞아 이게 막 백허그도 해주고 서로가 좀 돈독해지는 시간이었죠. 자 그러면 잭슨 씨는 어떤 게 재밌었어요 오늘? 저는 괜찮아요? 괜찮아요 괜찮아. 그거는 조금 더 생각해보는 걸로 생각해보고 나중에 우리 또 빌라이 하이